މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒު ތިލަދުންމަތީ އުތުރުބުރީ ހޯރަފުށިން ތިބޭފުޅުންނާ މިގަޑީގަ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ކަވަރޭޖް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާފައިވާ ތިން ދުވަހުގެ މި ދަތުރުފުޅަކީ މި އަތޮޅުގެ 10 ރަށަކަށް ކުރައްވާ ދަތުރުފުޅެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މިރޭ ހޯރަފުއްޓަށް ވަޑައިގަތުމުން ހޯރަފުށިން ވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ގިނަ އަދަދެއްގެ ރައްޔިތުން ނިކުމެ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގަ ވަނީ ބައިވެރިވެފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ އަދި ރައްޔިތުންނާ ގާތަށް ވަޑައިގަތުމަށްޓަކާ ކުރައްވާ ދަތުރުފުޅެއް. ރައްޔިތުންގެ ހާލަތު ދެނެގަނެ، ރައްޔިތުންގެ ހާލު އޮޅުން ފިލުއްވާ، ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ދެނެގަތުމުގެ މަޤްޞަދުގަ ކުރައްވާ ދަތުރުފުޅެއް. ހަމަ މި މަޤްޞަދުގެ އިތުރުން ރައީސް ރައްޔިތުންނަށް ވެވަޑައިގެންފައިވާ ވަޢުދުތައް ފުއްދަވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުމަކީވެސް މި ދަތުރުފުޅުގެ އެއް ބޭނުން. އަދި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދު ހޯރަފުއްޓަށް ވަޑައިގެންފައިވާއިރުގަ މިވަގުތު ތައްޔާރުވެފަ މިވަނީ ހޯރަފުށީގެ ރައްޔިތުންނާ ބައްދަލު ކުރުމަށްޓަކާ. ހޯރަފުށީ ސްކޫލްގަ ބާއްވާ މި ބައްދަލު ކުރެއްވުމަށް މިހާރު މިވަނީ ތައްޔާރުވެފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމުން މި ރަސްމިއްޔާތު ފެށޭނެ. ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރުމަށްޓަކާ ބާއްވާ މިފަދަ ބައްދަލުވުންތަކަކީ ރަށްރަށުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި އުއްމީދުތަކެއް ލިބިގެންދާ ބައްދަލުވުންތަކެއް. ސަބަބަކީ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ މުހިއްމު މަޝްރޫޢުތައް ކުރިއަށް ގެންދާނެ ގޮތުގެ ތަފްސީލް ރައީސް ރައްޔިތުންނާ ހިއްސާކުރައްވާ، އެ ކަންކަން ކުރިއަށް ގެންގޮސް ފުރިހަމަ ކުރައްވާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުން. އަދި ރައީސް ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭންގެ ދުވަސްވަރު ރާއްޖޭގެ ވަރަށް ގިނަ ރަށްރަށަށް ވަޑައިގެން އެ ރަށްރަށުގެ ތަރައްގީއަށް ވަނީ ވަޢުދުތަކެއް ވެވަޑައިގެންފަ. އަދި ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރައްވާ މިހާތަނަށް އައިރުގެ އެ ވަޢުދުތައް ފުއްދެވުމަށްޓަކާ ވަނީ ޕްލޭންތަކެއް އެކުލަވާލައްވާފަ. އަދި އެ ޕްލޭންގެ ދަށުން ވަނީ ވަޢުދުތައް މި ފުއްދުމަށްޓަކާ ކުރެވޭނެ ގޮތާ އަދި އެ ފުއްދާނެ ގޮތުގެ ތަފްސީލުތަކުގެ އިތުރުން މުއްދަތުތައް ވެސް ކަނޑައަޅާ ޚާއްޞަ ޕްލޭންތަކެއް އެކުލަވާލައްވާފަ. ރައީސް ވިދާޅުވެފަ ވާގޮތުގަ އެމަނިކުފާނު ރައްޔިތުންނަށް ވެވަޑައިގަންނަވާ ކޮންމެ ވަޢުދަކީ ވެސް ވަކި ޚާއްޞަ ޕްލޭނެއްގެ ދަށުން ޕްލޭން ކުރެވި، ރާވާލެވި، ތަރުތީބު ކުރެވިގެން އެމަނިކުފާނު ވެވަޑައިގަންނަވާ ވަޢުދެއް. އެހެންކަމުން ކޮންމެ ވަޢުދެއް ވެސް ފުއްދެވުމަށް އެމަނިކުފާނު އެ ފުއްދަވާނެ ގޮތް އެނގިވަޑައިގަންނަވާ ކަމަށް ވިދާޅުވި. އަދި އެހެންކަމުން މިދާ އަހަރަކީ ރާއްޖެ ބަދަލުކޮށްލާނެ އަހަރެއްގެ ގޮތުގަ ރައީސް ސިފަކުރައްވާ. ސަބަބަކީ ރާއްޖޭގެ ތަރައްގީއަށް އެތައް މަޝްރޫޢުތަކެއް ހިންގާނެ އަހަރަކީ މި އަހަރު. ސަބަބަކީ ބޯހިޔާވަހިކަމުގަވެސް ރާއްޖޭގެ ތާރީޚުގަ ހިންގާ އެންމެ ގިނަ، އެންމެ ބިޔަ މަޝްރޫޢުތައް ހިންގާނެ އަހަރުގެ ގޮތުގަ ކަނޑައަޅާފަ ވަނީ މި އަހަރު. އަދި މިގޮތުން ރައީސް ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭނުގަ 12 ހާހަށްވުރެން ގިނަ ހައުސިން ޔުނިޓު ނުވަތަ ބޯހިޔާވަހިކަން ރައްޔިތުންނަށް ފޯރުކޮށްދެވުމަށް ވަޢުދުވެވަޑައިގެންފައިވޭ. އެ ހުރިހާ ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢެއް މިއަހަރު ކުރިއަށް ގެންދިއުމަށް ދައުލަތުގެ ބަޖެޓުގަ ވަނީ ކަނޑައަޅުއްވާފަ. އަދި ބަޖެޓުގަ ކަނޑައަޅުއްވާފައިވާ ފައިސާއަކީ މިހާތަނަށް ދައުލަތުގެ ބަޖެޓުގަ އެއް ދާއިރާއެއްގެ ޚާއްޞަ ބޯހިޔާވަހިކަމަށް އެންމެ ގިނަ އަދަދަކަށް ފައިސާ ހިމަނާފައިވާ އަދަދުވެސް މެ. އަދި 1500 މިލިއަން ރުފިޔާއާ އެކީގަ ބޯހިޔާވަހިކަމަށް ހަމައެކަނި ވަޢުދުތަކުގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ކަނޑައަޅުއްވާފައިވޭ. ބައެއް ރަށްރަށުގަ 200 ހައުސިން ޔުނިޓު، 500 ހައުސިން ޔުނިޓު އަދި އެއަށްވުރެ މަދު އަދަދުތަކުން ވެސް ބައެއް ރަށްރަށުގެ އެ ރަށްރަށުގެ ބޯހިޔާވަހިކަމަށް އެކަށީގެންވާ އަދަދުތަކަށް ވަނީ ވަޢުދުވެވަޑައިގެން އެކަން ކުރައްވާނެ ކަމަށް އިޢުލާން ކުރައްވާފަ. އަދި މިހާރު ވަނީ ރައީސް ވަޢުދުވެވަޑައިގެންފައިވާ ގޮތަށް އެ 12 ހާހަށްވުރެން ގިނަ ހައުސިން މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށްޓަކާ ޓެންޑަރއެއް ހުޅުވާލާފަ، ކުންފުނިތައް އެކުލަވާލުމަށްޓަކާ ހުޅުވާލާފަ. އަދި މި މަޝްރޫޢުތަކަކީ ދައުލަތުގެ ބަޖެޓުން ޚަރަދުކޮށްގެން ގިނަ މަޝްރޫޢުތައް ކުރިއަށް ގެންދާއިރުގަ ޒަމާނުއްސުރެން ބޯހިޔާވަހިކަމުގެ ދަތިކަން ވުމާ އެކީގަ އެ ރަށްރަށަށް އެކަށީގެންވާ އަދަދަށް ބޯހިޔާވަހިކަން ލިބި، ބޯހިޔާވަހިކަން ނުލިބި ތިބި ފަރާތްތަކަށް އެ ކަށަވަރުވެގެންދާ ދިއުން ވެގެން ދާނީ އިޖްތިމާޢީ ވަރަށް ބޮޑެތި މައްސަލަތައް ހައްލުވެގެން ދާނެ ކަމަކަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ބޯހިޔާވަހިކަމުގެ އިތުރުން އެމަނިކުފާނު އިޝާރާތް ކުރައްވާ ގޮތުގަ ދެން މިއަހަރު އެންމެ އިސްކަން ދޭ ދެ ދާއިރާއެއް އެބައޮތް. އެއީ ތަޢުލީމީ ދާއިރާއާ ޞިއްޙީ ދާއިރާ. މި ދެ ދާއިރާއިން ވެސް ވެވަޑައިގެންފައިވާ ހުރިހާ ވަޢުދެއް ފުއްދުމުގެ މަސައްކަތް، ޢަމަލީ މަސައްކަތް މިއަހަރު ފައްޓަވާނެ. އެ މަސައްކަތުގެ ތަރުތީބުތައް އެކުލަވާލާ މިއަހަރުގެ ބަޖެޓުގަ ކަނޑައެޅިފައިވާއިރުގަ، އޭގެ ތެރޭގަ މި ހިމެނެނީ ރަށްރަށުގެ ޚާއްޞަ ގޮތެއްގަ ރައީސްގެ ތަޞައްވުރުގަ ސިޔާސަތުގަ ހިމެނޭ އެއްދަންފަޅިއަށް ސްކޫލްތަކުގެ ކިޔެވުން ބަދަލުކުރުމަށް ބޭނުންވާނެ ވަސީލަތްތައް ހޯދުން ހިމެނޭ. އޭގެ ތެރޭގަ ސްކޫލްތަކަށް ކްލާސްރޫމްތައް އިތުރުކުރުމާ، މަލްޓިޕާޕަސް ހޯލްތައް ގާއިމް ކުރުމާ އަދި އެނޫން ވެސް ޚިދުމަތްތައް ނުވަތަ ވަސީލަތްތައް ޤާއިމްކުރުން ހިމެނޭ ޞިއްޙީ ދާއިރާވެސް ހަމަ އެގޮތަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު ވަނީ މި ބައްދަލުވުމަށް ވަޑައިގަތުމަށްޓަކާ ސްކޫލަށް ވަޑައިގެންފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށޭނެ. އަދި ހަމަ މިއާއެކު ހަމަ ތަޢުލީމީ ދާއިރާގެ ވާހަކަ އިޝާރާތް ކޮށްލާއިރުގަ ހަމަ ފާހަގަކޮށްލާ ހިތްވޭ. ރައީސް ވަނީ އިޢުލާނު ކުރައްވާފަ މިފަހު ރާއަތޮޅަށް ކުރެއްވި ދަތުރުފުޅުގެ ތެރޭގަ މިއަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ ކުރިން ރާއްޖޭގެ ހުރިހާ ސްކޫލްތަކެއް ފިނިކުރާނެ އިންތިޒާމް އަދި އޭސީ ކޮށް ނިންމާނެ ކަމަށް ވިދާޅުވެފަ. އަދި ސްކޫލްތައް ފިނިކުރުމަށް ޚާއްޞަ މަޝްރޫއެއް ފަށާފައިވާއިރު އެ މަޝްރޫއު ދަށުން ހުރިހާ ސްކޫލެއްގަ އޭސީ ހަރުކޮށް، އަދި ކުދިން ކިޔަވާނެ މާހައުލަކީ ހިތްފަސޭހަ ހިތްހަމަޖެހޭނެ ކުދިންނަށް ތަޢުލީމަށް އޭގެ އަސަރު ރަނގަޅު އަސަރު ކުރާނެ މާހައުލެއް ހަދާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އެކަމުގެ ދަށުން ރާއްޖޭގެ ސްކޫލްތަކުގެ ހުރިހާ ސްކޫލްތަކެއްގެ މިދެންނެވި އިންތިޒާމްތައް ހަމަޖައްސަވާ ފުރިހަމަ ކުރައްވާނެ ކަމަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. ޞިއްޙީ ދާއިރާއަށް ބަލާލާއިރުގަ ހުރިހާ ޞިއްޙީ މަރުކަޒުތަކެއްގަ ލެބޯޓްރީ ޤާއިމްކުރުން ހިމެނޭ. އަދި އެނޫންވެސް ވަސީލަތްތައް ޤާއިމްކުރުމާ މުވައްޒަފުން ހޯދުން ފަދަ ކަންކަން ވެސް ހިމެނޭ. ޞިއްޙީ މަރުކަޒުތަކުގެ ޖާގަ އިތުރުކުރުމާ އަދި އެތަންތަނުގެ ޚިދުމަތް، ބައެއް މަރުކަޒުތަކަކީ 16 ގަޑި ޚިދުމަތް ދޭ ތަންތަން، އެތަންތަނުގެ ޚިދުމަތް ފުޅާކުރުން ފަދަ ކަންކަން ހިމެނޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ފަދަ ދަތުރުފުޅުތަކުން ރައްޔިތުންނަށް ލިބެނީ އުއްމީދުތަކެއް ކަންކަން ކުރިއަށް ގެންދާނެ ކަމުގެ ކަށަވަރުކަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ހާއަލިފު ހޯރަފުށީގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް މި މާލަމަށް ވަޑައިގެންފަ. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު އަޅުގަނޑު ވަގުތުން ގެނެސްދޭނަން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولقد آتينا لقمان الحكمة أن اشكر لله ومن يشكر فإنما يشكر لنفسه ومن كفر فإن الله غني حميد. وإذ قال لقمان لابنه وهو يعظه يا بني لا تشرك بالله إن الشرك لظلم عظيم. ووصينا الإنسان بوالديه حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير. وإن جاهداك على أن تشرك بي ما ليس لك به علم فلا تطعهما وصاحبهما في الدنيا معروفا واتبع سبيل من أناب إلي ثم إلي مرجعكم فأنبئكم بما كنتم تعملون. صدق الله العظيم. މި އުފާވެރި ރަސްމިއްޔާތު ފެށިގެން އެދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ޤުރުއާން ކިޔަވައިދިނީ ހ އަތޮޅު މަދަރުސާގެ ގްރޭޑް 9ން Sގެ ދަރިވަރު އަޙްމަދު އަޝްޝަލް ޙުސައިން. ދެއްވިހާ ނިޢުމަތްތަކަށް ހަސްތީތެރޭ އިންސާނުނަށް ޙައްޤުވާ ޙަމްދާ ޝުކުރު ކުރަމޭ އަނާ ﷲއަށް. ލެއްވުމަށް ކުރަމޭ ދުޢާ ކައު ސާހިބަށް ޞަލަވާތް ސަލާމް ލެއްވުމަށް އާލުން އެކީ އަޞްޙާބުނާ ހިމެނޭ ގޮތަށް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޢިއްޒަތްތެރި ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ހޯރަފުށީގެ ލޮބުވެތި ރައްޔިތުން، ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޖަލްސާގެ ޙާޟިރީންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވަން. ޖަލްސާގެ ޙުރުމަތަށްޓަކާ ހޯލްތެރޭގަ އަޑުމަޑުކުރެއްވުމަށާ ފޯނުތައް ސައިލެންޓުގަ ބޭއްވުމަށް ހަނދުމަފުޅުކޮށް އަރުވަން. އާދެ، މިއަދަކީ އަޅުގަނޑުމެންގެ ރަށަށް ވަރަށް ތާރީޚީ އުފާވެރި ދުވަހެއް. މިފަދަ ޚާއްޞަ އަދި ޝަރަފްވެރި ރަސްމިއްޔާތެއް ހުށަހަޅާދިނުމުގެ ޝަރަފް މި މަދަރުސާގެ ދަރިވަރުންނަށް ލިބިގެން ދިއުމީ އަޅުގަނޑުމެން ވަރަށް އުފާވާ ކަމެއް. މިރޭގެ މި ތާރީޚީ ރަސްމިއްޔާތު ހުށަހަޅާދިނުމުގެ ޝަރަފް މި ލިބިގަންނަނީ އަޅުގަނޑު މަރިޔަމް ރީމް މުޙައްމަދު ޝާކިރު، 10B. އަދި އަޅުގަނޑު މަރިޔަމް އަލާ އަޙްމަދު، 10S. ހޯރަފުށި އުފަލުން ކިޔާ މި ލޭފަވެތި ފަރި މަރްޙަބާ. ސޯރުކޮށް ލޮބުވެތި ރައީސަށް އިޙުތިރާމުގެ ނަޒުމުގަ، ދައުލަތުގެ ހިންގުންތެރިންނާ އަދި ވަޒީރުން ހިމަނަމުން، ދައުރުވާ ގޮތުގަ ތަހާނީ ދަންނަވާނީ ވެދުމުގަ. ހޯރަފުށި އުފަލުން ކިޔާ މި ލޭފަވެތި ފަރި މަރްޙަބާ. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޖަލީސުން، އަދި އެންމެހާ ބޭފުޅުންނަށް ލޯތްބާއެކު ސުވާސްތި ދަންނަވަން. ޤައުމިއްޔަތުގެ ދުސްތޫރީ ހިޔަލުގެ ތެރެއިން ފެނިގެންދާ ޙަޤީޤަތަކީ، ޤައުމުގެ އާރުކާޓީން ކުރަމުން ގެންދަވާ މިންނެއް މަސައްކަތްޕުޅުތަކުން މި ޤައުމަށް ލިބިގެންދާ ކުރިއެރުންތައް. މިއަދު އަޅުގަނޑުމެންގެ ޤައުމީ ނަވުގެ މާލިމީއަކީ މިފަދަ އެތައް ކުރިއެރުންތަކެއް މި ޤައުމަށް ގެނެސްދެއްވާނެ ބޭފުޅެއް ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. އާދެ، މި ޖަލްސާގަ ދެން އޮންނާނީ މަރްޙަބާޔާ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ހޯރަފުށީ ކައުންސިލް ހިންގުމާ ޙަވާލުވެ ހުންނެވި ކައުންސިލް މެމްބާ އަލްފާޟިލް އަޙްމަދު ރައޫފަށް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އިސްލާމީ ޙަޟާރަތަކީ އެންމެ ފުރިހަމަ، އެންމެ މާތް، އެންމެ މުޤައްދަސް ޙަޟާރަތްކަމުގަ ލެއްވި ގަދަ ކީރިތިވަންތަ ޖައްލަ ރައްބިއްޔަށް ޙަމްދާ ސަނާ ދަންނަވަން. އިސްލާމީ ޙަޟާރަތް ބިނާކުރުމުގެ މުރްޝިދު ކައު މުޞްޠަފާޔަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރަން. މި ދުޢާގަ އިތުރު އެކަލޭގެފާނުގެ މިތުރު އާލުންނާ ޞުޙުބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ސިޓީތަކާ އިދާރީ ދާއިރާތަކާ އާއްމު މަސައްކަތާ ބެހޭ ވުޒާރާގެ ވަޒީރު އަލްފާޟިލް އާދަމް ޝަރީފް ޢުމަރު، ހޯރަފުށި ދާއިރާގެ މެމްބަރު އަލްފާޟިލް ޢަލީ މޫސާ، ހޯރަފުށި ކައުންސިލްގެ އެންމެހާ މެމްބަރުންނާ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ، ދިވެހި ދައުލަތުގެ އެންމެހާ ވަޒީރުން، ހޯރަފުށީގެ މުއައްސަސާތަކުގެ ވެރީން، އެ ރަށަކަށްޓަކާ އަޅުގަނޑު ފަޚުރުވެރިވާ ހޯރަފުށީގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަދު ހޯރަފުށީގެ ރައްޔިތުންނާ ބައްދަލުކޮށްލެވުމަށް ވަޑައިގެންނެވުމަކީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް. އެކަމަށްޓަކާ ރައީސަށާ ރައީސްގެ ޓީމަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އާދެ، ޤުދުރަތުގެ ނިޔާގެ މަތިން ދައުރުވަމުންދާ ދުނިޔޭގެ މާޒީއަށް މި ފުށީގެ އަހުލުވެރިން ދޫކުރައްވާފަ ވަނީ ހަމައެކަނި ދުވަސްތަކަކާ އަހަރުތަކެއް ނޫން. ހޯރަފުއްޓަކީ ގާތްގަނޑަކަށް މީގެ 300އެއްހާ އަހަރު ދުވަސް ކުރިން، ހިޖުރީ ސަނަތުން 1143 ވަނަ އަހަރު، އޭރު މިރަށު ރައްޔިތުން ދިރިއުޅެމުން ދިޔަ ވަޒަންކަމުގައިވާ ހއ. ހުވަހަންދޫއިން ހއ. ހޯރަފުއްޓަށް ހިޖުރަކޮށް، އަމިއްލަ ޙަޟާރަތެއް ބިނާކުރި ފަޚުރުވެރި ރައްޔިތުންތަކެއް ދިރިއުޅެމުން ދިޔަ ރަށެއް. މި ފުއްޓަކީ ވާރުތުވި އެއްވެސް އެއްޗެއް ނެތި ސުމަކުން ފެށިގެން ބުރަ މަސައްކަތް ކޮށްގެން މިހާ ހިސާބަށް އާދެވިފައިވާ ރަށެއް. އުމްރާނީ ގޮތުންނާ، އިޖުތިމާޢީ ގޮތުންނާ، އިޤްތިޞާދީ ގޮތުންނާ، ޢިލްމީ ގޮތުން ވެސް މި ރަށަކީ މި އަތޮޅާ އަދި މުޅި ރާއްޖޭގަ ވެސް ނަން ހިނގާ ފަޚުރުވެރި ރަށަކަށް މިއަދު މިވަނީ ވެފަ. މިރަށަށް އައިސްފައިވާ އިންގިލާބީ ބަދަލުތަކަކީ މުސްތަގްބަލެއް އޮތް އިޤްތިޞާދީ ނާރެހެއްގެ ގޮތުގަ ގިނަ ބަޔަކު މިއަދު ގަބޫލުކުރަން ފަށައިފި. މި ހިސާބަށް މި އާދެވުނީ އަޅުގަނޑުމެންގެ ކާބަފައިންނާ ރައްޔިތުން ކުރި ހިތްވަރުން. ދުވާލާ ރޭގަނޑުގެ ވަގުތުގަ އެއްވެސް އަރާމެއް ނެތި ކުރެއްވި ބުރަ މަސައްކަތުން އެތައް ރެއެއްގެ ނިދި ގުރުބާންކޮށްގެން. މި ހަރުފަތަށް މި އާދެވުނީ ދިވެހި ރުކުގެ ފަންތައް ފަދައިން އެއް ވިސްނުމެއްގެ މައްޗަށް ސާބިތުވެ ތިބެ މި ފުށީގެ ރައްޔިތުންނާ އިއްޔެގެ ވެރިން ގުޅިގެން ކުރި މަސައްކަތުގެ ތެރެއިން. ތަރައްގީގެ ބަހާރު މޫސުން ނިމި ހަރީފް މޫސުމަށް ބަދަލުވާން އެއްވެސް ރައްޔިތަކު ނޭދޭ. އެހެންކަމުން ތަފާތު އެކިއެކި ސަބަބުތަކާ ހުރެ ހުއްޓި މަޑުޖެހިފައިވާ ތަރައްގީގެ މަޝްރޫޢުތައް ބާރު ސްޕީޑްގަ ގެންގޮސް ނިންމާލަދެވުމަކީ މިއަދު ރައްޔިތުން އިންތިހާއަށް އެދޭ ކަމެއް. ޚާއްޞަ ގޮތެއްގަ ހޯރަފުށީގަ އަމަލީ މަސައްކަތް ފައްޓާފައިވާ ހޮސްޕިޓަލްގެ މަސައްކަތް ބާރު ސްޕީޑްގަ ގެންގޮސް ނިންމާލާ އޭގެ ޚިދުމަތް ރައްޔިތުންނަށް ފޯރުކޮށްދެވުމަކީ ރައްޔިތުން ނުހަނު އެދޭ ކަމެއްކަމުގަ ރައީސަށް ދަންނަވާލަން. ހަމަ މި ނޭވާގަ ހޯރަފުށީ އައިސް ޕްލާންޓާ އަދި ހޯރަފުށީގެ ބޮޓްލިން ޕްލާންޓުގެ މަސައްކަތް، ހޯރަފުށީ ބޮޓްލިން ޕްލާންޓު އޮޕަރޭޝަނަށް ގެނެސްދެވުމަކީ ރައްޔިތުން އިންތިހާއަށް އެދޭ ކަމެއް ކަމުގަ ވާތީ އެ ވާހަކަ ދަންނަވާލަން. އިއްޒަތްތެރި ރައީސް، 2016 ވަނަ އަހަރު ގޯތި ދޫކުރުމަށް ހުޅުވާލި ފުރުސަތުގަ 150 ގޯއްޗަށް އެދި 400 މި ރައްޔިތުން ފޯމް ހުށައެޅި. އޭގެ 10 އަހަރު ފާއިތުވި ފަހުން މިއަދު އަމިއްލަ ބޯހިޔާވަހިކަމަށް ބޭނުންވާ އެތައް އާއިލާތަކެއް ތިބިކަން ފާހަގަކޮށްލަން. ގޯތި ދޫކުރާނެ ބިން ނެތުމާ، އަމިއްލަ ފޫޓެއް އޮތްކަމުގަ ވީ ނަމަވެސް، އެކި ސަބަބުތަކާ ހުރެ އަމިއްލަ ގެއެއް ބިނާކޮށް ވަކި ދިރިއުޅުމެއް އުޅެވޭނެ ގޮތެއް ނެތިފަ ތިބި ކުދިކުދި އެތައް އާއިލާތަކެއް އެއް ގެއެއްގަ ދިރިއުޅެން މަޖުބޫރުވެފައިވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މި ހާލަތު ބަދަލުކޮށްދެއްވާ، ހޯރަފުށީގަ އެކަށީގެންވާ އަދަދަށް ހައުސިން ޔުނިޓް ގާއިމްކޮށްދެވުމަކީ މިއަދު ރައްޔިތުން އިންތިހާއަށް އެދޭ ކަމެއް. އާދެ، މި ފުށީގެ ކާބަފައިން ކުރެއްވި ހިޖުރައިން އެތައް ޒަމާންތަކެއްގެ ދުރު ވިސްނުންތަކެއް އެކުލެވިގެންވާކަން އަޅުގަނޑުމެންނަށް މިއަދު އެބަ ހާމަވޭ. މިރަށުގެ ފަންކާޔާ ގަޑީގެ ވާހަކަތަކުން ބުނެދިނީ މީ އީޖާދީ ސިކުނޑިތަކެއްގެ ވެރި ބަޔަކު ދިރިއުޅެމުން ދިޔަ ރަށެއްކަން. އެ ހިޔާވަހިކަމުގެ ތެރެއިން އުފެދި ފުރާ ފުރިހަމަވެފަ ތިބި ދަރީން މިއަދު މިތާ މިތިބީ ބޭނުންވަނީ އާ ވިސްނުންތަކާ، އާ ޚިޔާލުތަކާ، އާ އުއްމީދުތައް ހަގީގަތަކަށް ހެދުމަށް. އެގޮތުން، އިޤްތިޞާދީ ހަރަކާތްތައް ހިންގުމަށާ ސިނާއީ މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެންގެ އަސްލު ވަޒަންކަމުގައިވާ، އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މަސް އެރަށެއްގަ ވަޅުލާފައިވާ ހއ. ހުވަހަންދޫ ހޯރަފުށީގެ އިހްތިޞާޞްގެ ރަށެއް ގޮތުގަ ކަނޑައަޅައިދެވުމަކީ ރައްޔިތުން ނުހަނު ބޭނުންތެރި ކަމެއްކަމުގަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ހޯރަފުށީގަ އިންޑޯ ކުޅިވަރު ކުޅެވޭނެ ކޮމިއުނިޓީ ކޮމްޕްލެކްސެއް ގާއިމްކޮށްދެވުމަކީ ދެޖިންސުގެ ޒުވާނުން އެދޭ ވަރަށް ބޮޑު އެދުމެއް. އަދި ހޯރަފުށީގެ ޓާފް އެޅި ހޭންޑްބޯލް ކޯޓެއް ގާއިމްކޮށްދެވުމަކީ ކަނބަލުންގެ އުއްމީދެއްކަމުގަ ދަންނަވަން. ހޯރަފުށީގެ އެއާޕޯޓުގެ ދަތުރުތައް ފެށުމާ، ލޯކަލް ޓޫރިޒަމް ފުޅާވެ ދިއުމާ، އައިސް ޕްލާންޓުގެ ހިދުމަތް ފެށި ދިއުމުގެ ނަތީޖާއެއް ގޮތުން ރަށަށް ޒިޔާރަތްކުރާ ދަތުރުވެރިންނާ ފަތުރުވެރިން މިއަދު މިވަނީ ދުވަހެއް ދުވަހަކަށް އިތުރުވާން ފަށާފަ. މި ބަދަލާއެކުގަ ބަނދަރުގެ ޖާގައިގެ ދަތިކަން މަސްވެރިންނަށާ، ދަތުރުވެރިންނަށާ، ފަތުރުވެރިން ވެސް މިދަނީ ތަހައްމަލް ކުރަމުން. އެހެންކަމުން ހޯރަފުށީގެ ބަނދަރު ބޮޑުކޮށް، ޒަމާނީ ފެންވަރުގެ ބަނދަރެއް ގާއިމް ކޮށްދެވުމަކީ މި ފުށީގެ މަސްވެރިންނާ، ރައްޔިތުންނާ އަދި އަތޮޅުގެ އެންމެހާ ދަތުރުވެރިންނާ ފަތުރުވެރިންނަށް ލުއިފަސޭހަކަން ލިބިގެންދާނެ ކަމެއްކަމުގަ ދަންނަވަން. ޤުދުރަތީ ގޮތުން މި އަތޮޅަކީ ރާއްޖޭގެ އެންމެ އުތުރަށްވެފަ، މުސްތަޤްބަލުގަ މި ސަރަޙައްދަކީ ޓްރާންޝިޕްމަންޓުގެ ޚިދުމަތް ފުޅާވެގެން ދާނެ އަތޮޅެއް ކަމުން، ހޯރަފުށީގަ ސިފައިންގެ ޚިދުމަތުގެ މަރުކަޒެއް ގާއިމް ކުރުމަކީ އަޅުގަނޑުމެން އެދޭ ނުހަނު ބޮޑު އެދުމެއް. މިއަދާ ހަމަޔަށް އައިރު، އެމްއެންޑީއެފްއާއެކު ހޯރަފުށީ ކައުންސިލް އެތައް މަޝްވަރާތަކެއް ކުރެވި ބިން ކަނޑައެޅިފަ ވާކަން އަޅުގަނޑު ހިއްސާކޮށްލަން. އާދެ، ރާއްޖޭގެ ގިނަ ރަށްތަކެކޭ އެއްފަދައިން ކުނީގެ މައްސަލައަކީ މިއަދާ ހަމަޔަށް އައިރުގަވެސް އެކަށީގެންވާ ހައްލެއް ލިބިފަ ނުވާ ބޮޑު މައްސަލައެއް. އެހެންކަމުން، ރައީސްގެ ރިޔާސީ ވައުދުފުޅާ އެއްގޮތަށް ޒަމާނީ ކުނިކޮށްޓެއް ގާއިމްކޮށްދެވުމަކީ އަޅުގަނޑުމެން އެދޭ ވަރަށް ބޮޑު އެދުމެއް. އަދި ވެމްކޯގެ އެހީތެރިކަމާއެކު ކުނި މެނޭޖް ކުރެވޭނެ ނިޒާމެއް ގާއިމްކޮށްދެވުމަކީ އަޅުގަނޑުމެން އެދޭ ވަރަށް ބޮޑު އެދުމެއް. އިއްޒަތްތެރި ރައީސް، ހޯރަފުށީގެ ބޮޑު މިސްކިތް އާދެ، މަސްޖިދުލް އައްވާބުގެ މަތީ ބެރިތައް ވަނީ ކަނޑައިގެން ގޮސްފަ. ނަމާދު ގަޑިތަކުގަ ވިއްސާރަ ވެހޭ ނަމަ މިހާރު ވެސް ދަނީ ފެން ފައިބަމުން. އަދި މުންނާރު ކެނޑި ރެނދުލުމުގެ އިތުރަށް ފުރާޅުގެ އެކި އެކި ތަންތަން ވަނީ ހަލާކުވެފަ. މި މާޔޫސްކަން ވަނީ އިސްލާމިކް މިނިސްޓްރީއަށް އެތައް ފަހަރެއްގަ ހިއްސާ ކުރެވިފަ ރަސްމީ ބައްދަލުވުމުގެ ތެރެއިން. އެހެންކަމުން މިފަދަ އާބާދީއަކަށް އިސްލާމިކް ސެންޓަރެއް މި ރަށުގަ ގާއިމްކޮށްދެވުމަކީ ރައްޔިތުންގެ ހިތްތަކަށް ފިނިކަން ލިބިގެންދާނެ ކަމެއްކަމުގަ ދަންނަވަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ހޯރަފުށީ ކައުންސިލާ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ އަދި މުއައްސަސާތަކާ ރައްޔިތުން ހުށަހަޅާފައިވާ ކަންބޮޑުވުންތައް އާދެ، ރަސްމީކޮށް ރައީސަށް އަރުވާފައިވާ ސިޓީގަ ބަޔާންކުރައްވާފައިވާ އެންމެހާ ކަންކަމުގަ ހަގީގީ ކުލަ ޖެހިގެން ދިއުން. އިއްޒަތްތެރި ރައީސް، ތަރައްގީގާ ހުސްއަތާ އަޅުގަނޑުމެން މި ހޭދަކުރި އެއްއަހަރަށްފަހު، ރައްޔިތުން އެދޭ ގޮތަށް ރައްޔިތުން ބޭނުންވާ ކަންކަން ކޮށްދެއްވުމުގެ އުއްމީދެއް ދެއްވުމަށް ރައްޔިތުންގެ އަރިހަށް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާއަށާ ރައީސުލްޖުމްހޫރިއްޔާގެ އެންމެހާ ޓީމަށް، ޓީމުގެ އެންމެހާ މެމްބަރުންނަށް ނުހަނު އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހަމަ މި ނޭވާގަ ޖަލްސާއަށް ވަޑައިގެންނެވި އެންމެހާ އިއްޒަތްތެރިންނާ ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަން. މި ދަތުރާ ގުޅިގެން ކުރެވުނު އެންމެހާ ބުރަ ބޮޑު މަސައްކަތްތައް ކުރުމުގަ މުއައްސަސާތަކުން ދެއްވި ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަން އަޅުގަނޑު ފާހަގަކުރަން. އަދި ހާއްސަކޮށް ކައުންސިލްގެ ރައީސް، ނާއިބު ރައީސް އަދި ކައުންސިލްގެ އެންމެހާ މެމްބަރުންނާ ހިދުމަތްތެރި މުވައްޒިފުން ރެޔާ ދުވާލު ކުރެއްވި ބުރަ މަސައްކަތާ ދެއްވެވި އިރުޝާދުގެ މަތިން އަޅުގަނޑު ހަނދާންކޮށް އެ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، މާތް ﷲ އަޅުގަނޑުމެން އެންމެންނަށް މިކުރާ މަސައްކަތުގަ ބަރަކާތްލައްވާ، ހޯރަފުއްޓަށް އަދަށްވުރެ މާ ފާގަތި މާދަމާއެއް މާތް ﷲ މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލް މެމްބަރ އަލްފާޟިލް އަޙްމަދު ރައޫފް. ރަށެއްގެ ތަރައްގީގެ ދުވެލި ކުރިއަރައިގެން ދިއުމަށް ސަރުކާރާ ގުޅިގެން އެންމެ ބޮޑު މަސައްކަތެއް ކުރައްވާނީ އެރަށެއް ހިމެނޭ ދާއިރާގެ މެމްބަރު، އެހެން ނޫންތޯ؟ އެގޮތުން މިފުއްޓަށްވެސް އެދެވޭ ބަދަލުތަކެއް ގެނެސްދެއްވުމުގެ މުގުލުގަ ހުންނެވި އާރުކާޓީއަކީ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް ޢަލީ މޫސާ. އެހެންކަމުން މިފަދަ ޖަލްސާއެއްގަ އެބޭފުޅެއްގެ ހިޔާލާ ޝުޢޫރުތައް އިވިގެން ދިއުމަކީ އެތައް ގޮތަކުން މި ރަސްމިއްޔާތު ފުރިހަމަވެގެންދާނެ ކަމެއް. ދެން އޮންނާނީ ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު ދެއްކެވުން. އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް ޢަލީ މޫސާ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވޭ ދުޢާ ކުރަން. މި ޞަލަވާތުގައި އެކަލޭގެފާނު އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ހޯރަފުށީ ކައުންސިލްގެ މެމްބަރު، ޑަބްލިއުޑީސީ މެމްބަރު، މުއައްސަސާތަކުގެ ވެރިން، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލިސްގެ އިއްޒަތްތެރި މެމްބަރު، އަދި ކުންފުނިތަކުގެ ވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވޭތިވެ ވެގެން މިދާ 14 މަސްދުވަސް ތެރޭ އަޅުގަނޑުގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހޯރަފުއްޓަށް ވަޑައިގަންނަވާ ދެވަނަ ދަތުރު މި. އަޅުގަނޑަށް ހިނގި ހާމަވެގެން މި ދަނީ މި ދަތުރުތަކުން އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން އަޑު އައްސަވާ، އަޅުގަނޑަށް ދިމާވެފައިވާ މައްސަލަތައް ހައްލުކޮށްދިނުމަށްޓަކާ ދެއްވާ އިސްކަން ހަގީގަތުގަ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ދިމާވެފަ އިޖްތިމާޢީ އިޤްތިޞާދީ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ ރައީސް މި ހޭދަކުރެއްވި ކުރު މުއްދަތުގަ އެޅުއްވި ހަރުދަނާ ފިޔަވަޅުތަކަކީ އަޅުގަނޑުމެން ރައީސަށް ޝުކުރު ދަންނަވާ ހައްގު ފިޔަވަޅުތަކެއް. އޭގެ ތެރޭގަ ޒަމާންތަކެއް ވަންދެން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ބޭއަދަބީ ސައިޓްތަކަށް ވަދެވޭ ގޮތަށް، އޯޕަންކޮށް ސްޓޫޑެންޓުންނަށް ވަދެވޭ ގޮތަށް ހުޅުވާލާފައި އޮތުން ބަންދުކުރައްވާ، އެއީ ތާ އަބަދަށް ދިވެހިންނަށް މަނާ ކަމެއް ކަމަށް ހައްދަވާ، ނުވަދެވޭ ގޮތަށް ސިސްޓަމް ތެރޭ ބްލޮކް ކުރުމަކީ އެއީ ރައީސް އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ގައުމުގެ މުސްތަޤްބަލަށް އެޅުއްވި ވަރަށް ހަރުދަނާ ފިޔަވަޅެއް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. އޭގެ އިތުރަށް ވޭޕް މަނާކުރުމާ އަދި މުޖްތަމަޢުގަ ހުރި އިޖްތިމާޢީ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ އަޅަމުން ގެންދާ މުހިންމު ފިޔަވަޅުތަކަކީ އަޅުގަނޑު މިއަދު ފާހަގަކުރަންޖެހޭ މުހިންމު ފިޔަވަޅުތަކެއް. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައީސްކަމާ ހަވާލުވި އިރު، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ވަނީ ވަރަށް ނިކަމެތި ހާލަކަށް ވެއްޓިފަ. ދިވެހި ފައިސާ ވަނީ ވަރަށް ބައިވަރު ޗާޕުކޮށް މުޖްތަމަޢު، ކޮމިއުނިޓީ ތެރޭ ގެނެސް. އޭގެ ނަތީޖާއަކަށް ވަނީ ދިވެހި ރުފިޔާގެ އަގު ވަނީ ދަށްވެފަ. އެކަމު ފައިސާ ޗާޕު ނުކޮށް ދިވެހި އިޤްތިޞާދު މިހާތަނަށް ކުރިއެރުމަށް ކުރެވޭ މަސައްކަތަކީ އަޅުގަނޑުމެން ފާހަގަކުރުން ހައްގު ކަމެއް. އޭގެ އިތުރަށް ދިވެހިރާއްޖެ ދުނިޔޭގެ ތަހުޒީބު ތަރައްގީ ހުރިހާ ގައުމެއްގަ ޕްރެކްޓިސް ކުރަމުންދާ ފޮރިން އެކްސްޗޭންޖް އެކްޓް ދިވެހިރާއްޖޭގެ ނެތި ވޭތުވެދިޔަ 100 އަހަރު ވެގެން މިދިޔައީ. އޭގެ ނަތީޖާއަކަށް ވެގެން މިދިޔައީ ޑޮލަރުގެ ރޭޓް ބާޒާރުގަ ބޮޑުވެ އަތްނުޖެހޭ ވަރަށް. އެކަން ކޮންޓްރޯލް ކުރުމަށްޓަކާ ރައީސް އެޅުއްވި ހަރުދަނާ ފިޔަވަޅެއް ގޮތުން ދިވެހިރާއްޖޭގެ އަލަށް ފޮރިން އެކްސްޗޭންޖް އެކްޓެއް ގާއިމްކޮށް، އެއަށް އަމަލު ކުރަން ފެށިކަމީ އަޅުގަނޑުމެން ފާހަގަކޮށްލަންޖެހޭ ވަރަށް މުހިއްމު އިޤްތިޞާދީ ހަރަކާތެއް. އަދި އޭގެ އިތުރަށް ދިވެހިރާއްޖޭ ކަރަޕްޝަނަށް ވަގުތުން ފިޔަވަޅު އަޅާ ރައީސް ކަމުގަ އަޅުގަނޑުމެންނަށް ފާހަގަ މިދަނީ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެ ބިދޭސީންގެ މައްސަލަޔާ އަދި އެހެނިހެން ވެސް މުޖްތަމަޢުގަ ހުރި މުހިއްމު މައްސަލަތަކަށް އެޑްރެސް ކުރައްވާ އަޅުގަނޑުމެންގެ މުޖްތަމަޢަކީ ތާ އަބަދަށް ހަމަޖެހޭ ސުލްހަވެރި މާހައުލެއް ގާއިމް ކުރުމަށް ކުރައްވާ މަސައްކަތް އަޅުގަނޑުމެން ފާހަގަކުރަންޖެހޭ. އަޅުގަނޑުމެންގެ ސަރުކާރު ގާއިމްވެގެން ދިޔައިރު، މަސްވެރިންނަށް ނުދެވޭ 230 މިލިއަން ރުފިޔާއާ އަދި ރައީސްގެ ވައުދެއް ގޮތުގަ އޮތް 48 ގަޑިއިރު ތެރޭ މަސްވެރިންނަށް ލާރި ދިނުމުގެ ވައުދު ފުއްދަވާ، އެކަން އަމަލީ ގޮތުން ދައްކަވަމުން ގެންދާ ކަމީ އަޅުގަނޑުމެން ފާހަގަކޮށްލަންޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ވެރިކަން އައުމުގެ ކުރިން، މީގެ 2 އަހަރު ކުރިން، ވޯލްޑް ބޭންކާ، އައިއެމްއެފްއާ އަދި އެހެނިހެން ވެސް ދުނިޔޭގެ ފައިނޭންޝަލް ހުރިހާ އިންސްޓިޓިއުޝަންތަކުން ވަނީ ދިވެހިރާއްޖެ އޮތީ އިޤްތިޞާދީ ގޮތުން ބަނގުރޫޓު ވެފަ ކަމަށް ހާމަކޮށްފަ. އޭގެ މިސާލެއް ގޮތުން ދިވެހިރާއްޖެ ވަނީ 129 ބިލިއަން ރުފިޔާ ދަރައިފަ. އޭގެ ސަބަބު އަޅުގަނޑުމެންނަށް މި ކުރިމަތި ކުރަނީ، އަޅުގަނޑުމެންގެ ރަށުގަ ފެށިފަ ހުރި އިމްރާނީ ތަރައްގީގެ މަސައްކަތްތައް މަޑުޖެހި ލަސްވެގެން ދިޔުން. ނަމަވެސް، މި އުނދަގޫ ދަތިތަކާއެކުވެސް، މި އުނދަގޫ ދަތިތަކާއެކުވެސް، ހޯރަފުށީގަ ވޭތުވެދިޔަ އަހަރު ވަނީ ކުރިއެރުންތަކެއް ހޯދައިފަ. ތިބޭފުޅުން ހުރިހާ ބޭފުޅުންނަކީ ހޯރަފުށީ ގުޅުއްވާ، ކޮންމެ ދުވަހަކުވެސް ހޯރަފުށީ ހިނގާ ކަންކަން ފެންނަ ބޭފުޅުން. ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭނެ. ހޯރަފުށީ ގޮނޑުދޮށް ހިމާޔަތް ކުރުމުގެ މަޝްރޫޢު އަޅުގަނޑުމެން ހިންގަވަމުން މި ގެންދަނީ. އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް މަދު ދުވަސްކޮޅެއްގެ ތެރޭ އެ މަސައްކަތް ނިންމާ އެމްޓީސީސީ ހޯރަފުށީ ކައުންސިލާ ހަވާލު ކުރެވިގެން ދާނެ. އެއީ ގާތްގަނޑަކަށް ޖުމުލަ 30 ބިލިއަން ރުފިޔާ ޕްރޮޖެކްޓް، 30 މިލިއަން ރުފިޔާ ޕްރޮޖެކްޓް. ޓޯޓަލް އެ ޕްރޮޖެކްޓު 30 މިލިއަން ރުފިޔާ އަޅުގަނޑުމެން ޕޭކޮށް ނިންމަމުން މި ގެންދަނީ. އޭގެ އިތުރުން ހޯރަފުށީ އެއާޕޯޓުގެ ހުޅަނގު ފަރާތަށް ފަސްއަޅާ އެތަން ހިއްކުމުގެ މަސައްކަތަކީ މުޅި ޖުމުލަ ދައުލަތުގެ ބަޖެޓުން 80 މިލިއަން ރުފިޔާ ހަރަދު ކުރާ ޕްރޮޖެކްޓެއް. އެ ޕްރޮޖެކްޓް ފަށާ، އެ ޕްރޮޖެކްޓް ނިންމެ މިދިޔަ ވޭތުވެދިޔަ އަހަރު ދުވަސް ތެރޭ. އެކަން އަޅުގަނޑު ފާހަގަކޮށް އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑުމެން މަސައްކަތާ ހަވާލުވިއިރު، އަޅުގަނޑުމެން މަސައްކަތާ ހަވާލުވިއިރު، ހޯރަފުށީ ހޮސްޕިޓަލް މަސައްކަތް ވަނީ ހަވާލުކޮށްފަ. ނަމަވެސް އެ ޕްރޮޖެކްޓުގެ ޓޯޓަލް އަގަކީ 85 މިލިއަން ރުފިޔާ. އޭރުގެ ސަރުކާރުން އެ ޕްރޮޖެކްޓަށް ވަނީ 15 މިލިއަން ރުފިޔާ ދައްކާފަ. ނަމަވެސް އެ ކުންފުންޏަށް، މަސައްކަތް ކުރާ ކުންފުންޏަށް މުޅި ޖުމުލަ ނުދައްކާ އަދަދަކީ 180 މިލިއަން ރުފިޔާ. އެ މެދުފަންތީގެ ކުންފުންޏަކުން މިވަރުގެ މަސައްކަތެއް ކޮންޓިނިއު ކުރާނެ ގޮތެއް އަޅުގަނޑުމެންނަކަށް ނުވިސްނޭ. ނަމަވެސް މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެ ކުންފުންޏަށް ދޭންޖެހޭ ފައިސާގެ ބޮޑު ބައެއް ދައްކާ، މި މަސް ތެރޭ މަސައްކަތް ފަށާ އަންނަ އަހަރުގެ ފުރަތަމަ ކުއާޓާގެ ހޮސްޕިޓަލް ތަޅުދަނޑި ހަވާލު ކުރާނެ ކަމަށް ޔަގީންކަން ދެއްވާފަ. އެހެން އެކަން އެބަ، އެކަން އެގޮތަށް ހިނގައިގެން ދާނެ. އިނގޭތޯ؟ އަދި އޭގެ އިތުރުން ހޯރަފުށީ މަގު ހެދުމުގެ ދެވަނަ ފޭހުގެ މަސައްކަތް ކުޑަކޮށް މަޑުޖެހިލާފަ އޮތްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެ މަސައްކަތް މަޑުޖެހިފައި މައިގަނޑު ސަބަބަކީ، މަސައްކަތުގެ ޑިޒައިނަށް ގެންނަން ޖެހޭ ބަދަލެއް ގެނައުމަށް، ފެންބޮޑު ނުވާ ގޮތަށް އަދި ފެންބޮޑު ވިޔަސް ފެން އަވަހަށް ހިންދާލާނެ ނިޒާމެއް ގާއިމް ކުރުމަށް ގެންނަން ޖެހޭ މަސައްކަތްތައް، ކުރެވުމަށް ގެންނަން ޖެހޭ މަސައްކަތްތައް މިދަނީ ކުރަމުން. އެ މަސައްކަތް ނިމުމާ އެއްކޮށް އެ މަސައްކަތް ފެށިގެން ދާނެ. އެއީ އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ކުރަން މި ގަސްތުކުރާ އޭރިއާއަކީ ހޯރަފުށީގެ އެންމެ ބޮޑަށް ފެން އެދޭ އޭރިއާ ކަމަށް ވެފަ، ޖުމުލަ 18 އިންޗި ހަމަ ބިމަށްވުރެ ތިރި އޭރިއާއަކަށް ވާތީ މިކަން މިގޮތަށް ކުރަން ޖެހޭނެ. އެހެން ރައްޔިތުން އެކަން ގަބޫލު ކުރައްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަދި އޭގެ އިތުރަށް ވެސް ހޯރަފުށީ މަޑުޖެހިފަ މަސައްކަތްތަކުގެ ތެރެއިން ހޯރަފުށީ ކައުންސިލް އިދާރާގެ ޕްރޮޖެކްޓަކީ ޖުމުލަ 16.5 މިލިއަން ރުފިޔާ ޕްރޮޖެކްޓެއް. އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވިއިރު ދައްކާފަ 1.5 މިލިއަން ރުފިޔާ. އޭގެ ބާކީ ލާރި ދައްކަވަން މަސައްކަތް ކުރިއަށް މި ގެންދަނީ ހަމަ އަޅުގަނޑުމެންގެ ސަރުކާރުން. އެހެން މިކަން ފާހަގަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި އަޅުގަނޑުގެ ދާއިރާގެ އަނެއް ދެ ރަށް ކަމަށްވާ ތުރާކުނު އުލިގަމު ހުރި މަސައްކަތްތަކަށް ވެސް އަޅުގަނޑު އަލިއަޅުވާލަން ބޭނުން. ތުރާކުނު އުލިގަމުގެ ބަނދަރާ، ތުރާކުނު އުލިގަމުގެ ފުޓްސަލް ދަނޑުގެ މަސައްކަތް އަޅުގަނޑު އެބަ ކުރިއަށް ގެންދަން. މަސައްކަތުގެ 50%އަށް ވުރެ ބޮޑު ބައި ވާނެ މިހާރު ކޮމްޕްލީޓް ކޮށްފަ. އަޅުގަނޑުމެން ހަވާލުވިއިރު ވަނީ 10%ގެ މަސައްކަތް ކޮށްފަ. މިއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިފަދަ އިޤްތިޞާދީ ދަތި ހާލެއްގަ އަޅުގަނޑުމެން ކުރެވެމުންދާ ކުރިއަށް މަސައްކަތްތަކަށް ވާތީ މިކަން ފާހަގަކުރުން އެއީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހިމެނޭ ދާއިރާ ހޯރަފުށި އުލިގަމު ތުރާކުނުގެ ޖުމުލަ އާބާދީއަކީ 482 މީހުން. ނަމަވެސް، އަޅުގަނޑުމެން ހިމެނޭ މި ތިން ރަށުގަ ދިރިއުޅެމުން ދަނީ މި އާބާދީގެ ވަރަށް ކުޑަ ޕަސެންޓެއް. 60% ދިރިއުޅެމުން ދަނީ ރަށުން ބޭރުގަ. މިކަން މަޖުބޫރުވެފަ ވަނީ، މިކަން ކުރަން މަޖުބޫރުވެފަ ވަނީ ވޭތުވެދިޔަ ސަރުކާރުތަކުން އިޤްތިޞާދީ ހަރަކާތެއް މިތާ ނުހިންގުމުން ސަބަބުން. ޒުވާނުންނަށް ވަޒީފާ ފުރުސަތުތައް ތަނަވަސްވެފަ ނެތުމުން ސަބަބުން. އަޅުގަނޑު ހިމެނޭ ދާއިރާ އިހަވަންދިއްޕޮޅުގަ ޖުމުލަ 14 ފަޅުރަށް އޮންނަ އިރު، ވޭތުވެދިޔަ 50 އަހަރު ދުވަސްތެރޭ ތަރައްގީ ކުރެވިފަ ވަނީ އެންމެ ރިސޯޓެއް. އެއީ ގާތްގަނޑަކަށް 150 ވަޒީފާ. މިކަން ފާހަގަކޮށް އަޅުގަނޑު ވަރަށް އާދޭހާއެކު، ހޯރަފުށީ ރައްޔިތުން، އުލިގަމު ރައްޔިތުން، ތުރާކުނު ރައްޔިތުން ނަމުގަ ރައީސް އަރިހުގަ ދަންނަވަން އެންމެ ބޮޑު އެދުމަކީ، މި ސަރަހައްދުގެ އިޤްތިޞާދީ ބޮޑު ހަރަކާތެއް ހިންގާ، އަޅުގަނޑުމެންނަށް ވަޒީފާ ލިބޭނެ ފުރުސަތު ރައީސް ޤާއިމްކޮށްދިނުން. އެހެން ނޫންނަމަ އަޅުގަނޑުމެން ރަށްތައް ފަޅުވެގެން ދާނެ ކަމީ އަޅުގަނޑުމެން ދައްކާ ދުނިޔެވީ ގޮތުން ދައްކާ ހަގީގަތް. އަދި އޭގެ އިތުރަށް ހޯރަފުށީ ބިން ހިއްކުމާ އަދި ހައުސިން ޕްރޮޖެކްޓް ވަނީ އިއްޔެ އިޢުލާން ކުރައްވާފަ. އެކަމަށްޓަކާ ޝުކުރު އަދާކޮށް، އަދި ކުނީގެ މައްސަލަ އެހެން ހުރި މައްސަލަތައް ވެސް ރައީސް ހައްލުކޮށްދޭނެ ކަމީ އަޅުގަނޑުމެންނަށް ޔަގީންވާ ކަމެއް. ރައީސް ތަކުރާރުކޮށް ގާތްކޮށް ކުރައްވާ ދަތުރުތަކުގެ ބޭނުމަކީ އަޅުގަނޑުމެންގެ އިހުސާސްތައް ދެނެގަނެ އެކަންކަން ހައްލުވެގެން ދިޔުން. އެހެން އެކަމަށްޓަކާ އަދި ކުރިއަށް އޮތްތާގަވެސް ރައީސް އަޅުގަނޑުމެން ދަންނަވާ ކަންކަން ހައްލު ކޮށްދެއްވާނެ ކަމީ އަޅުގަނޑުމެން ޝައްކު ކުރާ ކަންތައްތަކެއް ނޫން. އެހެން އެކަމަށް ރައީސަށް ޝުކުރު އަދާކޮށް، ރައްޔިތުން ގާތަށް ގިނަގިނައިން ވަޑައިގަންނަވާ މަޤްޞަދަކީ އެއީކަން އަޅުގަނޑުމެން ދެނެގަނެ ރައީސަށް ޝުކުރު ދަންނަވާ ހާލު، ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގެ އެންމެހާ ކަންތައްތައް އިންތިޒާމް ކުރައްވާ އަމަލީ ގޮތުން މަސައްކަތް ކުރެއްވި، މަސައްކަތް ކުރެއްވި ރަށު ކައުންސިލަށާ އަދި އެހެނިހެން ހުރިހާ މުއައްސަސާތަކުގެ ވެރިންނަށާ އެތަންތަނުގެ ސްޓާފުންނަށް އަޅުގަނޑުގެ ހިތުގެ އަޑިން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ މި ރަށާ މި ގައުމަށް ހެޔޮ ގޮތް މެދުވެރި ކުރައްވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި މެމްބަރު. ދެން އޮންނާނީ މި ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަ، އެންމެ އިންތިޒާރު ކުރަނިވި ނަންބަރު. އާދެ، އެއީ މިއަދު އަޅުގަނޑުމެންގެ ގައުމުގެ ހުންގާނުގަ ހުންނެވި އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޖަލްސާޔާ މުޚާޠަބު ކުރެއްވުން. އާދެ، ރައްޔިތުންނާ މުޚާޠަބު ކޮށްލަދެއްވުން އެދެވިގެން، އެންމެ ލޮބުވެތިވީ ރައީސަށް ދަންނަވަން ތަޢުޒީމުގަ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ހޯރަފުށި ކައުންސިލްގެ މެމްބަރުންނާ، ޑަބްލިއުޑީސީ އަދި މުއައްސަސާތަކުގެ ވެރިން، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ސްކޫލް ދަރިވަރުން، ރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަދި އަޅުގަނޑާއެކީ ވަޑައިގެންނެވި ވަފްދުގެ އެންމެހާ ބޭފުޅުން، އަދި މި ޖަލްސާ އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އިރުއޮއްސުނު ވަގުތު އަޅުގަނޑަށް މި ރަށަށް އާދެވުނީ. ތިބޭފުޅުން އެވަގުތު ނުކުމެވަޑައިގެން ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ހޯރަފުށީގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަރިސްކުރަން. އާދެ، މި ދިޔަ ދުވަސްތަކުގަ ދެވަނަ ފަހަރު މި އާދެވުނީ. ވަރަށް އުފާކުރަން ހަމަ ކޮންމެ ފަހަރަކު ވެސް ތިބޭފުޅުންނާ މިގޮތަށް ބައްދަލުވާއިރުގަ، މިރަށުގެ ތަރައްގީގެ މަސައްކަތުގަ އަމަލީ ގޮތުން ގިނަގުނަ ކުރިއެރުންތަކެއް ހޯދައިދިނުމަކީ އަޅުގަނޑުގެ އަޒުމަކީ އަދި ކަންތައްތައް އަޅުގަނޑުމެން ކުރާ ގޮތަކީ، ކުރަން ނިންމާފަވާ ގޮތަކީ ވެސް. އިރާދަކުރެއްވިއްޔާ، މި ފެށިގެން މިދިޔަ އަހަރުގެ ތެރޭގަ، މި 2025 ވަނަ އަހަރުގެ ތެރޭގަ، އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގެ ތެރޭގަ މިރަށުގެ ރައްޔިތުންނަށް ވެފައިވާ ވައުދުތަކުގެ ގިނަ ކަންތައްތަކަކީ އަމަލީ ގޮތުން ފެށިގެން ދާނެ، އަދި ގިނަ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދެވޭނެ އަހަރެއްކަމުގެ ފުރިހަމަ ޔަގީންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. އާދެ، އަޅުގަނޑު ރައްޔިތުންނަށް ވީ ވައުދުތައް ފުއްދުމުގަ އިރާދަކުރެއްވިއްޔާ ވަރަށް ސަމާލުކަން ދެން. ރައްޔިތުންނަށް އަޅުގަނޑު ވެފަހުރި ވައުދުތަކަކީ ރައްޔިތުންގެ އުއްމީދުތަކުގަ ކޮންމެހެން ވެސް ކުލަ ޖެއްސުމަށްޓަކާ ހަމަ ކުރަން ޖެހޭ ކަންތައްތައް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކޮށްގެން ވެފަހުރި ވައުދު. އެހެންވީމަ ސަރުކާރުގެ މަސައްކަތްތައް އަޅުގަނޑު ތަރުތީބު ކޮށްފަ ވަނީ، އެކަންކަން އެންމެ ބާރު ސްޕީޑުގަ ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ވެސް ގެންދެވޭނެ ގޮތަކަށް ރާވައިގެން. މިރަށުގެ ތަރައްގީއަށްޓަކާ ކުރަން ހުރި ކަންކަން ވެސް މިދެންނެވި ބީދައިން ކުރިއަށް ދާނެ. އިއްޔެ އަޅުގަނޑުމެން އިއުލާން ކުރިން، އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވީ އެންމެ މުހިއްމު އެއް ވައުދު ކަމުގަވާ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އެކި ރަށްރަށުގަ އަޅުގަނޑު އޭރުގަ ވީ ވައުދުތައް ފުއްދުމުގެ ގޮތުން، މިއަހަރުގެ ބަޖެޓުގަ އަޅުގަނޑު ކަނޑައަޅާފައިވާ 1500 މިލިއަން ރުފިޔާ ގެދޮރުވެރިކަމަށް ޚާއްޞަކޮށްފައިވާ އެ އަދަދުގެ ތެރެއިން މިދެންނެވި ވައުދު ފުއްދުމަށްޓަކާ އިއްޔެ ވާނީ ގެޒެޓްކޮށްފަ މަސައްކަތް ކުރާނެ ކޮންޓްރެކްޓަރުން ހޯދަން. އެއީ އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ފަދައިން ރާއްޖޭގެ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު އަދި ބައިބޯވެފައިވާ ހުރިހާ ރަށެއްގަ އެންމެ މުހިއްމު މައްސަލަ ހައްލުކުރަން. އެހެންވީމަ، މިއަހަރުގެ މި މަސް ނިމުމު ކުރީގަ އަޅުގަނޑު އޭރުގަސް ދެންނެވިން މި މަޝްރޫއުތައް ހިންގަން ފަރާތްތައް ހޯދަން އިއުލާން ކުރާނަމޭ. މިއަދު އެވަނީ، އިއްޔެ އެވަނީ އިއުލާން ކުރެވިފަ. އޭގެ ތެރޭގަ ހޯރަފުށީގަ ވެސް 200 ހައުސިން ޔުނިޓް އެޅުން ހިމަނާ އިއުލާން ކޮށްފަ ވާނެ. އެއީ ފުރަތަމަ ފިޔަވައްސެއް ގޮތުގަ. އެހެންވީމަ، މި ފުރަތަމަ ބުރުގަ ފުރަތަމަ ފިޔަވައްސެއް ގޮތުގަ 200 ޔުނިޓް އެޅުން ކަނޑައަޅާފައިވަނީ. އެހެންވީމަ، އެ މަޝްރޫއުގެ ތެރެއިން އެކަން ކުރާނެ ފަރާތްތައް ކަނޑައެޅި މަސައްކަތް ހަވާލު ކުރެވި ހަމަ މިއަހަރު ތެރޭގަ ވަރަށް އިސްކަމެއް ދީގެން އެކަން ކުރަން އަޅުގަނޑުމެން ނިންމާފަވާ ކަމެއް އެއީ. އަޅުގަނޑު ވައުދުވެފަ ވާނެ ބިން ހިއްކުމުގެ މަސައްކަތް ވެސް ކުރާނެ ކަމަށް. ބިން ހިއްކުމުގެ މަޝްރޫއެއް ކުރިއަށް ގެންދިޔުމަކީ ހަމަ އަޅުގަނޑު ވެފަ ވައުދެއް. ހަމަ އެގޮތަށް ކުނި ނައްތާލުމުގެ ރަނގަޅު ފެންވަރުގަ ކުނި ނައްތާލުމުގެ ނިޒާމް ނޫނިޔާ މަރުކަޒު ގާއިމްކޮށްގެން އެކަން ފުރިހަމަ ކޮށްދޭނެ ކަމަށް އަޅުގަނޑު ވައުދުވިން. އަދި މިހާރު ހިނގަމުންދާ ހޮސްޕިޓަލް މަސައްކަތް ގޮތަށް އޭރުގަ ނުކުރެވި ނޫނިޔާ މަޑުޖެހިފައި އޮތުން ނިމުމަކަށް ގެނެސް، ހޮސްޕިޓަލްގެ މަސައްކަތް ކުރިއަށް ގެންގޮސްދޭނެ ކަމަށް ވެސް ވާނީ ވައުދުވެފަ. ހަމައެއާއެކީގަ އެކި ކަހަލަ ކުޅިވަރު ވަސީލަތްތައް ގާއިމްކޮށްދޭނެ ކަމަށް ވެސް ވައުދުވިން. އެގޮތުން ފުޓްސަލް ކުޅުމަށްޓަކާ ދަނޑެއް ކޮންމެހެން ވެސް މިހާރު އަޅަންޖެހިފަ މިވަނީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަދި ފުޓްސަލް ދަނޑުގެ އިތުރަށް ވެސް ހޭންޑްބޯލް ކުޅޭނެ ކޯޓެއް ވެސް ހިމެނޭ ގޮތަށް ކުޅިވަރުގެ ވަސީލަތްތައް މިރަށުގަ ގާއިމްކޮށްދޭނެ ވާހަކަ ދަންނަވަން. ހަމައެއާއެކީގަ އަޅުގަނޑު ވައުދުވިން ބަނދަރުގެ ފެންވަރު ރަނގަޅުކޮށްދޭން، ބަނދަރުގެ މަޝްރޫއެއް ވެސް ބަނދަރަށް ދިމާވެފަވާ ދަތިކަން ހައްލުކޮށްދިނުމަށް ވެސް އަޅުގަނޑު އޮންނާނެ ވައުދުވެފަ. އެހެންވެ، މި ހުރިހާ ކަންތައްތައް މިހިރީ މިއަހަރުގެ ތެރެއަށް ބަހާލައިގެން، އަޅުގަނޑުމެން އެކި މަސްތަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދަން ނިންމާފަ. އަދި އެގޮތުން ފެށޭ މަޝްރޫއުތައް މިއަހަރުގެ ތެރޭ އެކި ދުވަސްވަރު ފެށި، މިއަންނަ އަހަރު ތެރެއަށް ބައެއް މަޝްރޫއުތައް ނިމިގެން ދާނެ. މިކަންކަން މިގޮތަށް ހިނގާނެ ތަން ހަމަ ޔަގީނުން ވެސް އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދިނުމަށްޓަކާ ހަގީގަތުގަ އަޅުގަނޑު މިތަނަށް މިރޭ މިއައީ. އެހެންވީމަ އަޅުގަނޑު އެދެން ތިބޭފުޅުން އެކަން ޔަގީން ކުރެއްވުމަށް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވީ ހުރިހާ ވައުދެއް ފުރިހަމަ ގޮތުގަ ތިބޭފުޅުންނަށް މިއަހަރު ތެރޭގަ މިދެންނެވި ގޮތަށް ކުރިއަށް ގެންގޮސްދޭނެކަން އަނެއްކާވެސް ހަމަ ތިބޭފުޅުންނަށް ޔަގީންކޮށްދިނުމުގެ ގޮތުން ދަންނަވަން. އާދެ. މީގެ އިތުރަށް ވެސް އިރާދަކުރެއްވިއްޔާ އެބަހުރި ހަމަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ނިންމާފަ ހުރި ވަރަށް ގިނަ ކަންތައްތައް. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ޖުމްލަ ގޮތެއްގަ ވެސް އިޤްތިޞާދީ ގޮތުން ފުރުޞަތުތައް ހޯދާދިނުން، އެއީ ވަޒީފާގެ ފުރުޞަތުތައް ކަމުގަ ވިޔަސް، ހޯދާ ދިނުމަށްޓަކާ ފަހި ފުރުޞަތުތައް ހޯދާ ދިނުމަކީ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ގޮތް. އަޅުގަނޑުމެން މި ސަރަހައްދަށް ވަރަށް މުހިއްމު މަޝްރޫއެއް ކަނޑައަޅާފަ މިއޮތީ މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭގެ ނަމުގަ. އެކަމަށްޓަކާ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް މިހާރުވެސް މިވަނީ ފެށިފަ. އެކަމާ ގުޅޭ ވަރަށް ގިނަ ކަންތައް ކެބިނެޓުގެ ނިންމުމާ މަޝްވަރާތަކާ އެކީގަ ދަނީ ކުރިއަށް. އަޅުގަނޑުމެންގެ އަންދާޒާއަކީ މި އަހަރުގެ މެދަކާ ހަމަޔަށް ދާއިރުގަ އަމަލީ ގޮތުން މަސައްކަތްތައް ފެށިގެން ދާނެ. އޭގެ ވަރަށް ގިނަ ކަންތައްތައް އިރާދަކުރެއްވިއްޔާ. މިކަމަކީ މީގެ ކުރީގަ އަދި ކުރީގަ އެހެން ނަމެއް ކިޔާފަވެސް އެ މަޝްރޫއެއް ގެންދަން އުޅުނު އެހެން ދާ ކަމަކަށް ނުވާނެ. އަޅުގަނޑުމެން ކަންކަން ކުރާނީ އިރާދަކުރެއްވިއްޔާ ހަމަ ހަގީގީ މާނައިގަ އެކަންކަން ޑިލިވަރ ކުރުމަށް، ނަތީޖާ ނެރެދިނުމަށް. އެހެން އިރާދަކުރެއްވިއްޔާ މި ސަރަހައްދަށް، މި ރަށަށް، މި އަތޮޅަށް އަދި ޖުމްލަކޮށް ހަމަ މުޅި ރާއްޖޭގެ އިޤްތިޞާދަށް ވަރަށް ބޮޑު ފައިދާއެއް ކުރާނެ މަޝްރޫއަކަށް އެ މަޝްރޫއު ވާނެ ކަމީ އަޅުގަނޑަށް ހަމަ ޔަގީންވާ ކަމެއް. އެހެންވީމަ އެކަން ވަރަށް ބާރު ސްޕީޑުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އާދެ، މިގޮތަށް ހުރި ގިނަ ކަންތައްތަކެއް އިޤްތިޞާދީ ދާއިރާއިން އަޅުގަނޑުމެން މިދިޔަ 14 ވަރަކަށް މަސް ތެރޭގަ ވާނީ ކުރިއަށް ގެންދަން ފަށާފަ. ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑުމެންގެ މެނިފެސްޓޯ ކަނޑައަޅާފަ ހުރި މިދެންނެވިހެން ހުރި ކަންކަން ވާނީ ކުރިއަށް ގެންދަން ފަށާފަ. އެންމެ ބޮޑަށް ހައްލުކުރަން މަސައްކަތްކޮށްފައިވާ އެންމެ ބޮޑު އެއް މައްސަލައަކީ ޑޮލަރުގެ ތާށިކަން ހައްލުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކަނޑައެޅި އަޅަން ފެށި ފިޔަވަޅު. މިހާރު އެވަނީ ބޭރު ފައިސާ ބެހޭ ގާނޫނެއް ހަދާފަ، ގެޒެޓްކޮށްފަ، އަމަލުކުރަން ފަށާފަ. އަޅުގަނޑު ދެންނެވިން، އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންގެ ހައްގުގަ މިކަން ކުރާނަމޭ. އަޅުގަނޑު އެގޮތަށް ދެންނެވި ގޮތަށް މިހާރު އެވަނީ ތަންފީޒު ކުރަން ފަށާފަ. މިހާރު މި ޖެނުއަރީ މަހު، މިދިޔަ އޮކްޓޫބަރު މަހުން ފެށިގެން އެ ފުރަތަމަ ބެޗްގެ ޑޮލަރު މާރުކުރުމުގެ ކަންތައް ހަމަ ޖުމްލަކޮށް ވަރަށް މަދު ރިސޯޓްތަކެއް ފިޔަވާ، ޖުމްލަކޮށް ހަމަ މުޅި ރާއްޖޭގަ އޮޕަރޭޓް ކުރާ ހަމަ ގިނަ ރިސޯޓްތަކުން އެކަމަށް ތަބާވެ ދަނީ ޑޮލަރު މާރުކުރަމުން. މިހާތަނަށްވެސް އެމްއެމްއޭގެ ގަވަރނަރ އެންމެ ފަހުން އަޅުގަނޑަށް ދިން މައުލޫމާތު އެއީ މިދިޔަ ހޯމަދުވަހު، ހޯމަދުވަހު ދިން އަޕްޑޭޓުގަވެސް 25 މިލިއަން ޑޮލަރަށްވުރެ ގިނަ ޑޮލަރު ވަނީ ބޭންކުތަކަށް މާރުކޮށްފަ. އެއީ އެއްމަހުގެ ތެރޭ. މިގޮތަށް މި ރަނގަޅަށް ރަނގަޅަށް މިކަން ކުރިއަށް ދާނަމަ، އަޅުގަނޑަށް ޔަގީން އަޅުގަނޑުމެން ގާނޫނު ފުރިހަމަ ތަންފީޒު ކުރާނަން. އެއްވެސް ވިޔަފާރިވެރިޔަކަށް މިދެންނެވި އެ ގާނޫނަށް ފޯލްވާ، އެ ގާނޫނު ދަށުން ޑޮލަރު މާރުކުރަން ޖެހޭ ހަމަ އެއްވެސް ވިޔަފާރިވެރިޔަކަށް އޭގެން އަޅުގަނޑުމެން އިސްތިސްނާއެއް ނުދޭނަން. ކޮންމެ ރިސޯޓެއް ކަމުގަ ވިޔަސް އަދި އެ ގާނޫނުގެ ދަށުން ޑޮލަރު މާރުކުރަން ޖެހޭ ކޮންމެ ފަރާތެއް ވިޔަސް ހަމަ ޖެހޭނެ އެކަން ކުރައްވަން ގާނޫނާ އެއްގޮތަށް. އެހެންވީމަ އެކަން ރަނގަޅަށް ތަންފީޒު ކުރެވިގެން ދިޔައިމަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ވަރަށް ބޮޑު ފަސޭހަތަކެއް އަންނާނެ. ވިޔަފާރިވެރިންނަށް ވެސް އަޅުގަނޑުމެން މި ރާވާފައި ގޮތަށް ކުރިއަށް އޮތް ހައެއްކަ މަސް ދުވަހުން ފެށިގެން، ކުރިއަށް އޮތް އަހަރު ތެރޭގަ އަދި ވަރަށް ބޮޑުތަނުން އެކި ކަންކަން ފަހިކުރެވި އާންމު ރައްޔިތުންނަށް ވެސް އޭގެން އެތައް ފައިދާތަކެއް ބޭރުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް، ކިޔަވާ ކުދިންނަށް، ޖުމްލަކޮށް ހަމަ ހުރިހާ ރައްޔިތުންނަށް ފައިދާވާނެ. އެހެންވީމަ އިޤްތިޞާދަށް މި ރަނގަޅު ބަދަލުތައް އަޅުގަނޑުމެން ގެންދަނީ ގެންނަމުން. ހަނދުމަފުޅު ހުންނާނެ އަޅުގަނޑުމެން މިއޮންހާ ދުވަހު، މިދިޔަ އެއްއަހަރު ދުވަހު ތެރޭގަ، 14 މަސް ދުވަހު ތެރޭގަ މި ދަތި އުނދަގުލުގެ ތެރޭ މިއަދާ ހަމަ މިއައީ އަޅުގަނޑު ހަމަ ވައުދުވީ ގޮތަށް އެއްވެސް ވަރަކަށް ފައިސާވެސް ޗާޕު ނުކޮށް. އަޅުގަނޑުމެން ހަމަ އެއްގޮތަކަސް ބޭނުމެއް ނުވޭ އިތުރަށް އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ހަލާކު ކުރާކަށް. އެހެންވީމަ، ވައުދުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ހަރުދަނާ ކުރުމުގެ މަސައްކަތްތައް ވެސް މި ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ހަމަ މިގޮތަށް ކަންކަން ދާނެ. މަސްވެރިކަމުގެ ދާއިރާ ވެސް ހަމަ އެހެން. މަސްވެރިކަމުގެ އިންޑަސްޓްރީ އޮތީ އަޅުގަނޑުމެންނާ ހަވާލުވިއިރުގަ ވަރަށް ހާލުގަ. އިރާދަކުރެއްވީތީ ވަރަށް ގިނަ މަސައްކަތެއް ކުރެވި، ދައްކަން ހުރި ހުރިހާ ފައިސާއެއް އަޅުގަނޑުމެން ހަވާލުވިއިރުގަ ދައްކަން ހުރި 200 އެތައް މިލިއަން ރުފިޔާއަކަށް. އަދި މިއަދާ ހަމަ މިދިޔަ ޑިސެމްބަރާ ހަމަޔަށް އައިއިރުގަ ދައްކަން ޖެހުނު ހުރިހާ ފައިސާ، 1 ބިލިއަން ރުފިޔާވަރު ގިނަ ފައިސާ ދައްކާ، ބެކްލޮގް ކްލިއާ ކުރުމުގެ އިތުރަށް އަޅުގަނޑު ވައުދުވީ ގޮތަށް މިދިޔަ މަސްވެރިންގެ ދުވަހުން ފެށިގެން ހަމަ އެންމެ ފަހަރެއްވެސް ދޫކޮށްނުލާ، އެންމެ ދުވަހެއްވެސް ވައްޓާނުލާ. މިދިޔަ މަސްވެރިންގެ ދުވަހުން ފެށިގެން މި އަންނަނީ މަސް ކިރާތާ 48 ގަޑިއިރު ތެރޭގަ މަސްވެރިންނަށް ފައިސާ ދެމުން. ހަމަ އެގޮތަށް ކުރިއަށް ދާނެ އިރާދަކުރެއްވިއްޔާ، ދެން އޮތް ހަމަ ކޮންމެ ދުވަހަކުވެސް. އަދި އޭގެ އިތުރަށްވެސް މަސްވެރިންނަށް ދިމާވެފަ ހުރި ކަންކަމުގަ އަޅުގަނޑު މިދަނީ އިރާދަކުރެއްވީތީ މަސްވެރިންގެ އަޑު އަހައިގެން ކަންކަން ކޮށްދެމުން. އަޅުގަނޑު ވައުދުވީ ކަންކަން އެކި ކަންތައްތައް އެކި މަރުހަލާގަ އެ ދަނީ ފެށެމުން. އެއީ މިސާލަކަށް ކޯލްޑް ސްޓޯރޭޖް ގާއިމްކޮށްދިން ކަމުގަ ވިޔަސް، ޕްރޮސެސިން ޕްލާންޓްތައް ގާއިމްކުރުން ކަމުގަ ވިޔަސް، އަދި މިހެން ގޮސް ތެލުގެ އަގު، ތެޔޮ ކޮންމެ އަތޮޅެއްގަ އެސްޓީއޯގެ ރޭޓުގަ ލިބޭނެ ގޮތަށް ކަނޑައެޅުން އެއީ އަޅުގަނޑު ވީ އެއް ވައުދު. އެ ޕްރޮޖެކްޓް ކުރިއަށް ގެންދިއުން ކަމުގަ ވިޔަސް. އަދި މިހެން ގޮސް މަސްވެރިކަމުގެ ދާއިރާއިން އަޅުގަނޑު ކަނޑައެޅިން މަސްވެރިންނަށް ޚާއްޞަ ދަފްތަރެއް ގާއިމް ކުރާނެ ކަމަށް. އެ މަސައްކަތް ކަމުގަ ވިޔަސް. އަދި މިފްކޯ ހަރުދަނާ ކުރުމަށްޓަކާ ވޭސްޓޭޖާ، ކޮރަޕްޝަންއާ މި ހުރިހާ ކަމެއް ނައްތާލާ، ރަނގަޅު ވަރުގަދަ ކުންފުންޏަކަށް ހެދުން ކަމުގަ ވިޔަސް. ދެން ލިސްޓު ކުރާނެ ކަމެއް. މަސްވެރިކަމުގެ ދާއިރާ ގުޅިފައިވާ ކަންކަން މި ގެންދަނީ މިދެންނެވި ބީދައިން ކުރަމުން. އަދި ހަމައެއާއެކީގަ ފުޅާކުރުމަށްވެސް، މަސްވެރިކަން ފުޅާކުރުމަށް އޯޝަން ރިސޯސަސްގެ އެންމެ މެކްސިމަމް ރާއްޖޭގަ ބޭނުން ކުރުމަށްޓަކާ އިންވެސްޓަރުންނަށް ފުރުސަތު ހުޅުވާލާ މިކަންކަން ވެސް މިދަނީ ކުރަމުން. ހަމަ އެފަދައިން ދެން ހުރި އިންޑަސްޓްރީތައްވެސް ކުރިއެރުވުމަށްޓަކާ ގިނަ ކަންތައްތަކެއް އެބަ ކުރަން. މިދެންނެވި މޯލްޑިވްސް އިކޮނޮމިކް ގޭޓްވޭ ޕްރޮޖެކްޓަކީ ވެސް އިޤްތިޞާދު ޑައިވާސިފައި ކުރުމުގެ މުހިއްމު މަޝްރޫއެއް. ޓޫރިޒަމް ކުރިއެރުވުން ކަމުގަ ވިޔަސް، ޓޫރިޒަމްގެ ދާއިރާ ފުޅާކުރުމުން ކަމުގަ ވިޔަސް. އެހެންވީމަ ހޯރަފުށީގެ ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ވަޒީފާގެ ފުރުސަތުގެ ކަންތައްގަ ވަރަށް އުއްމީދީ ގޮތެއްގަ އަޅުގަނޑުމެން ދޭ ޔަގީންކަމެކޭ މި. އިރާދަކުރެއްވިއްޔާ މި ސަރަހައްދަށް، މި ރަށަށް އަދި މި ދާއިރާއަށް މުޅި އަތޮޅަށް ވެސް ވަރަށް ފުރުސަތުތައް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ މި ސިޔާސަތުތައް ތަންފީޒުވަމުން ދާއިރުގަ ހަމަޖެހިގެން ދާނެ. އާދެ، އަދި އެއްފަހަރު ހަމަ ދަންނަވާލަން ބޭނުން، ޖުމްލަ ގޮތެއްގަ މިރަށުގެ ތަރައްގީއަށްޓަކާ ކުރަން ހުރި ކަންކަމުގަ އެއީ ކޮންމެ ދާއިރާއަކުން ކަމުގަ ވިޔަސް، ސިއްހީ ދާއިރާ، ތައުލީމީ ދާއިރާ، ކުޅިވަރުތަކާ އިޖްތިމާއީ ދާއިރާ ކަމުގަ ވިޔަސް، އުމްރާނީ ތަރައްގީ ކަމުގަ ވިޔަސް، މިސާލަކަށް މަގުހެދުން މަޝްރޫއުގެ އަޅުގަނޑު ހަމަ ވައުދުވީ ގޮތަށް ދެންމެގަ އެމްޕީ ވަރަށް ތަފްސީލްކޮށް އެ ފާހަގަކުރެއްވެވި އޭގަ ހުރި ބައެއް ކަންކަން. އެ މަޝްރޫއު ވެސް އަޅުގަނޑު ވައުދުވިން އިތުރު މަގުތައް ހަދާނެ ކަމަށް. އެހެން މިހެން ހުރި ކޮންމެ މަޝްރޫއެއް ހަމަ ވަރަށް ބާރު ސްޕީޑުގަ އަހަރުގެ ތެރެއިން އެކި ދުވަސްވަރުގެ ތެރޭގަ އެކި މަޝްރޫއުތައް އަމަލީ ގޮތުން ތަންފީޒުވަމުން ދާނެ. އަދި ޖުމްލަކޮށް މި ސަރަހައްދުގެ ތަރައްގީއަށްޓަކާ މި ދެންނެވި ގޮތަށް ހުރި ކަންކަން ވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންގެ އަޒުމަކަށް ވާންވީ، އަޅުގަނޑުމެންގެ ޤައުމުގެ ތަރައްގީގެ ކަންކަމުގަ އެކަތިގަނޑަކަށް ވާން. އަޅުގަނޑުމެންގެ ރަށަށް، އަޅުގަނޑުމެންގެ އަތޮޅަށް، އަދި އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އަންނަ ކޮންމެ ތަރައްގީއަކީ ތިމަންނައަށް ވެސް ލިބޭ އުފަލެއްކަން، ލިބޭ ފަޚުރެއްކަމަށް ޤަބޫލު ކުރެއްވުން. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ އަޅުގަނޑުމެންގެ ޤައުމު ދެކެ ލޯބިވާ، އަޅުގަނޑުމެންގެ ޤައުމު އިސްކުރާ، ޤައުމީ މީހަކަށްވާ. އެ ޤައުމީ ލޯތްބާ އެކުގަ ގުޅި ލާމެހިގެން ދިޔައިމަ، އޭރުން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ޤައުމު ހަގީގީ މާނައިގަ ކުރިއަރައިގެން ދާނެ. އެ ހަމަޖެހުން، އެ ޔުނިޓީ އަޅުގަނޑުމެން ތެރޭ ގާއިމްވެގެން ގޮސްގެން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ވެސް ފުރިހަމަ ކާމިޔާބީތަކެއް ލިބޭނެ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުން ޔަގީން ކުރަން އިރާދަކުރެއްވީތީ މިއަދާ ހަމައަށް އައިރުގަސް ދިޔައީ އެހެން ގައުމުގަ ހަމަޖެހުން އޮންނަ. ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވެސް ދިވެހި ލޯބިވެތި ރައްޔިތުންގެ އެއްބާރުލެއްވުމާ އެކުގަ އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން މިދެންނެވި ތަރައްގީގެ ހުރިހާ ކަމަކާ އެކުގަ އަޅުގަނޑު ތަރައްގީ މާނަކުރަނީ ވަށާޖެހޭ ގޮތެއްގަ. ހަމައެކަނި ދެންމެ މި ލިސްޓު ކުރި ކަހަލަ މަޝްރޫއުތަކަކީ އެކަންޏެއް ނޫން ތަރައްގީއަކީ. އަޅުގަނޑުމެންގެ ސިކުނޑި ވެސް ހަމަ އެވަރަށް ތަރައްގީވެގެން ދިޔުން ހިމެނޭ ގޮތަށް ވަށާޖެހޭ ތަރައްގީއެއް ހޯދާދިނުން. އަޅުގަނޑުމެންގެ ވިސްނުންތައް ތަރައްގީވާން ޖެހޭ. އަޅުގަނޑުމެންގެ ސިކުނޑިން އަޅުގަނޑުމެންގެ ވިސްނުން ވިސްނާ ގޮތް ތަރައްގީވާން ޖެހޭ. އެއީ ހަގީގަތުގަ ވެސް އަޅުގަނޑުމެންގެ ޒިންމާއަކަށް ވާން އެބަ ޖެހޭ. އެގޮތުގަ ވާ ތަރައްގީ އެއީ ހަގީގީ ތަރައްގީއަކީ. އެހެންވީމަ، މިގޮތަށް އަޅުގަނޑުމެންގެ ގައުމު ތަރައްގީ ކުރުމުގަ އަޅުގަނޑުމެން އެކަތިގަނޑަކަށް ވުމަކީ، ދިވެއްސަކަށްވީތީ، ދިވެހި ޤައުމުދެކެ ފަޚުރުވެރިވެ، އަޅުގަނޑުމެން ކޮންމެ ރައްޔިތަކުވެސް ކުރަންވީ ކަމަކީ. އޭގެ ފަހަތަށް ދެން ހުރި ޚިޔާލުތައް އަންނަންވީ. އެއީ ސިޔާސީ ޚިޔާލު ތަފާތުވުން ކަމުގަ ވިޔަސް، އަދި އެހެން މައުޟޫއެއްގެ ޚިޔާލު ތަފާތުވުން ކަމުގަ ވެސް އަންނަން ވާނީ އެއާ ޖެހިގެން ދެން. އެއީ އަޅުގަނޑުމެން ގައުމަށް އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ ކަމަކަށް ވާނެ ހަގީގަތުގަ ވެސް. އެއީ އަޅުގަނޑުމެން ގައުމަށް މިދެންނެވި ފަދައިން ލިބޭ ކޮންމެ ކުރިއެރުމަކީ ތިމަންނައަށް ވެސް ލިބޭ ކުރިއެރުމެއްކަން ހަމަ ހަގީގަތުގަ ވެސް ވިސްނާލައިފިޔާ ކޮންމެ ބޭފުޅަކުވެސް ގަބޫލު ކުރެވޭނެ. އެކަން ގަބޫލު ކުރައްވަން ވާނެ. އެހެމަ ކީއްވެތޯއޭ އަޅުގަނޑުމެން އެގޮތުގަ އެކަތިގަނޑެއް ގޮތުގަ ކުރިއަށް ދާން ނުނިމަން. އެހެންވީމަ، މީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ގައުމަށް އެންމެ މުހިއްމު ކަމަކީ. އެގޮތުގަ ކުރިއަށް ދާ ނަމަ، އަޅުގަނޑުމެން ގައުމަށް ލިބޭނީ އުފާ ފާގަތިކަން. އާދެ، މި ގައުމުގަ ކޮންމެ ރައްޔިތަކަށްވެސް ޤާނޫނު އަސާސީން ލިބިދޭ ހުރިހާ ހައްގުތަކެއް ފުރިހަމަ ގޮތުގަ މި ސަރުކާރުން ފުރިހަމަ ޔަގީންކަމާއެކީގަ ފޯރުކޮށްދޭނަން. އެއްވެސް ރައްޔިތަކަށް މަނަލެއް ނުވާނެ، ޤާނޫނު އަސާސީގަވާ އެއްވެސް ހައްގެއް އެކްސަސައިޒް ކުރުމަކަށެއް. ޤާނޫނު އަސާސީ ނުވަތަ ޤާނޫނުން މަނާ ނުކުރާ ކޮންމެ ކަމެއް ކުރުމުގެ ހައްގު ކޮންމެ ރައްޔިތަކަށް އޮންނާނެ. އެހެންވީމަ، އެއާ އެކީގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، ޤާނޫނު އަސާސީން ބޭރުން، ޤާނޫނުން ބޭރުން އަޅުގަނޑުމެންގެ ތެރޭގަ ކަންތައްތަކެއް ކުރުމަކީ، އަޅުގަނޑު އެއްވެސް މީހަކަށް ހައްގެއް ނޫނޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ މި އެކުވެރިކަމާ އެއްބައިވަންތަކަން ޤާއިމްކުރުމުގެ ޒިންމާއަކީ، އަޅުގަނޑުމެންގެ އަތްމަތީގައި އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާއެއް ގޮތުގަ ދެކެން ވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ސަރުކާރުން އަޅުގަނޑުގެ ސިޔާސަތަކީ މިކަން ޔަގީން ކުރުން. އަޅުގަނޑު އެކަން ޔަގީން ކުރާނަން ކޮންމެ ރައްޔިތެއްގެ ހައްގުގަ، މި ގައުމުގަ ކޮންމެ ރައްޔިތަކަށް ވެސް އެ ހައްގު ޤާނޫނު އަސާސީން ޤާނޫނުން ލިބިދޭ ހައްގުތައް ފުރިހަމަ ގޮތުގަ އޮންނާނެ. އަދި މަނާ ނުކުރާ ކޮންމެ ކަމެއް ކުރުމުގެ ހައްގު އޮންނާނެ. އޭގެން ބޭރުން ކުރާ އެއްވެސް ކަމެއް ކުރުމުގެ ފުރުސަތެއް ނޯންނާނެ. އޭގެން ބޭރުން ގައުމުގަ ހަމަނުޖެހުން، ގައުމުގަ ހަމަޖެހުން އޮތް އޮތުން ނަގާލަން މަސައްކަތްކޮށް، އަޅުގަނޑުމެންގެ ތަރައްގީއަށް ހުރަސްއެޅުން، އަޅުގަނޑުމެންގެ މުސްތަޤްބަލަށް ހުރަސްއެޅުމަކީ އެއްވެސް މީހަކަށް އޮންނާނެ ހައްގެއް ނޫން. އެހެންވީމަ މިކަމުގަ ކުރިއަށް ދިޔުމުގަ އަޅުގަނޑުގެ ޒިންމާ އަޅުގަނޑު އަދާކުރާނަން. އިރާދަކުރެއްވިއްޔާ މި ގައުމަކީ އަޅުގަނޑުމެން އެދޭ ފަދަ ގޮތަކަށް އެކުވެރިކަމާ ހަމަޖެހުމާ އެކީގަ ތަރައްގީގެ މިސްރާބުގަ ކުރިއަށްދާ ގައުމެއްކަން ޔަގީން ކުރުމަކީ އަޅުގަނޑު ކުރާނެ ކަމެއް ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން. އާދެ، އެ ވާހަކަކޮޅާއެކީގަ އަޅުގަނޑު ކުރުކޮށްލާނަން. އަދި އެއްފަހަރު ހަމަ ވަރަށް ބޮޑަށް ތިބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ތި ބަހައްޓަވާ ގާތްކަމަށް ދެއްވާ ތަރުހީބަށްޓަކާ. އިރާދަކުރެއްވިއްޔާ ހޯރަފުށީގެ ރައްޔިތުންގެ ހުރިހާ އުއްމީދުތަކެއް، ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑު އިންތިޚާބުގެ ތެރޭގަ ވީ ހުރިހާ ވައުދެއް ފުއްދުމުގަ އަޅުގަނޑު ވަރަށް ފަރުވާތެރިކަމާއެކީގަ ކުރިއަށްދާނަން. އަޅުގަނޑުމެންގެ ކޮންމެ ބޭފުޅެއް، ކެބިނެޓުގެ ކޮންމެ މެމްބަރެއް، ކުންފުނިތަކުގެ ކޮންމެ ކުންފުންޏެއްގެ ވެރިއެއް އެ މަސައްކަތްތައް ކުރައްވަނީ އެ ވިސްނުމުގަ. މި ދަތުރުގަ އަޅުގަނޑު ވަރަށް ގިނަ ދާއިރާތައް ހިންގަވާ ބޭފުޅުން ބައިވެރިކޮށްފަ މިވަނީ. އެއީވެސް އެ ބޭނުމުގަ. އަޅުގަނޑު އެހެން ރަށެއްގަސް ދަންނަވާލިން ވަރަށް ފަސޭހަވީސް އަޅުގަނޑު އެކަނި ހަމަ އަންނަ އައިސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާފަ ދެވިދާނެ. އޭރުން އެ ނެރެވޭ ނަތީޖާއަށްވުރެ މާ ރަނގަޅު ނަތީޖާއެއް ރައްޔިތުންނަށް ކަންކަން ކޮށްދިނުމުގެ އެބަ ނެރެވޭ. ރަށްރަށުގަ މިހެން ހުންނަ މުހިއްމު ކަންކަމާ ގުޅޭ ވަޒީރުންނާ ވެރިން، ކުންފުނިތަކުގެ ވެރިން މިތަނަށް އައިމަ އަޅުގަނޑާއެކީގަ އައިސް ތިބޭފުޅުން ގާތުން ކަންކަން އޮޅުންފިލުވާ، ބޭނުންވާ ކަންކަން ބަލާ، ކަންކަން ކައުންސިލާ މުއައްސަސާތަކާއި ތަންފީޒު ކުރުމަކީ މާ އަވަހަށް ކަންކަމުގެ ނަތީޖާ ނެރެވޭނެ ކަމަކަށް ވާތީ، މިގޮތަށް މި ދަތުރުތައް މި ކުރަނީ. މީގެ ނަތީޖާ ހަމަ ހަގީގަތުގަސް އިރާދަކުރެއްވީތީ މާ އަވަސްކޮށް، މާ ފުރިހަމަ ނެރެވޭނެ. އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނަށް ފެނިގެންދާނީ މި ދެންނެވި ގޮތަށް ފުރިހަމަ ގޮތެއްގަ އަވަސް މިނެއްގަ މިރަށުގެ ތަރައްގީ ކަންކަން އަޅުގަނޑުމެން ތަންފީޒު ކުރާތަން. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެންގެ ޤައުމުގެ ތަރައްގީ ފުރިހަމަ ގޮތުގަ ޙާޞިލް ކުރުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކުރައްވާށި. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. ތިޔަ ދެއްވި އުއްމީދުން ފުރިގެންވީ ވާހަކަތައް އަޅުގަނޑުމެން ހިތުގެ އެންމެ ފުންމިނުން ބަލައިގެންފިން. މި ފުށީގެ ކުރިމަގަށް ތިޔަ ދެއްވި އުއްމީދީ ހެޔޮ ބަދަލުތަކަށް ނިހާއީ ޝުކުރުގެ ގުލްދަސްތާތަކުން ވެދުން ކުރަން. ދިވެހި ވަޠަނަށް އިޖްތިމާޢީ ހަމަޖެހުން ފެނުމުން ސަފުން، އަދު ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ ނަން ފެވޭނެ ޝަރަފުގަ، ދިވެހި ޤައުމިއްޔަތުގެ ޝަރަފާ ޢިއްޒަތާ އުފުލާލަދިން، ދިވެހި ޤައުމުގެ ތިޔަ ޒަޢީމަށް ހިތްދެވިއްޖެ ޤަދަރުގަ. ކޮންމެ ކަމެއްގަވެސް ފެށުމާ ނިންމުން އޮންނަ ފަދައިން މި ޖަލްސާވެސް މިހާ ހިސާބުން ނިމުމަކަށް އައީ. ޖަލްސާ ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ޖަލްސާގެ އެންމެހާ ޙާޟިރީން ޤައުމީ ސަލާމުގަ ބައިވެރިވެދެއްވުން އެދެން. މިހާ ހިސާބުން މި އުފާވެރި ޖަލްސާ ނިމުނީ. ޖަލްސާއަށް ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަ ރީތި